2013년 우리나라 21번째 국립공원으로 지정된 무등산 국립공원은 아름다운 경관과 멸종위기의 야생생물이 공존하는 자연생태계의 보고이자 유네스코 인증 세계지질공원이기도 합니다 호남의 진산이라 불리는 무등산 무등산은 광주와 담양군, 화순군과 경계에 있는 산으로 해발 1187m의 산세가 유순하고 둥그스름한 모습입니다 세계가 인정한 지질학적 가치를 지닌 곳 무등산권 유네스코 세계지질공원 인증 화산활동으로 1000m가 넘는 고지대에 형성된 주상전리대 하늘을 향한 천년의 사랑 그 그리움이 정상의 끝에서 몸을 일으켜 세운 서석대 동쪽에서 서쪽을 향해 줄지어 있어서 저녁노을이 물들 때 햇빛이 반사되면 수정처럼 강한 빛을 바라며 반짝거린다 하여 서석의 수정병풍이라 했다고 전해집니다 용결응회암과 기후변화의 표식지 입석대 반달 모양으로 둘러있는 돌기둥의 아름다운 경관은 언제나 나를 반가에 맞아줄 것만 같은 입석대입니다 세계 최대 전리면에 주상전리대 광석대 꿈속에서는 어찌 꾸민 것을 알냐 단 하나의 풍경이 알려주는 눈물 시린 내 마음속에 진심을 보이는 광석대입니다 이렇듯 무등산국립공원은 호남의 진산이라 불립니다 무등산국립공원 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 무등산국립공원